พี่น้อง บอย ศิริชัยออกมาชี้แจงแล้ว กรณีดราม่าคอนเสิร์ต 15 ปี แอน อรดี พี่น้องเอ๋ย จัดอยู่ MCC Hall เดอะมอลล์บางกะปิ เมื่อวันที่ 25-26 ตุลาคมที่ผ่านมา บัดนี้นี่มันขาดทุน พอแต่ขาดทุนปั๊บ บัดนี้ผู้จัดต้องแบกรับภาระหนี้ประมาณ 6 ล้าน 5 พะนะว่านั่นนะ เขาเจ้าก็มาไลฟ์สดความนั่นความนี่ ผมก็เงียบ ผมก็บ่เว้าอยู่โดนเติบเด้ ว่าซั่นว่านั่นน่ะ บัดนี้มา พอแต่เพิ่นเว้าไปปุ๊บ มันก็มีกระแสเว้ามาว่า ก็แม่นแล้ว แอนบ่ดังจังซั่น ไปจัดแบบนั้น แอนบ่ดังจังซั่น บ่ดังจังซี่ อย่าสู่เว้าดูหลายว่าแอนบ่ดังน่ะ อย่าสู่เว้าดูหลาย ดังบ่ดัง ซุมผมฮู้จักโต ซุมผมดี ซุมผมสำเนียกอยู่ตลอด รู้จักกำพืดเจ้าของดี อย่าสู่เน้นหลายว่าดังบ่ดังนั่นน่ะ คันว่าบ่ดังก็พอมีการมีงานอยู่ดี วงหมอลำใจเกินร้อย บอย ศิริชัยนี่เปิดมา 10 ปีก็มีงานตลอดอยู่ดี ว่าซั่นว่านั่นน่ะ แอน อรดี รับงานมา 4 ปีนี่ก็งานก็ตลอดอยู่ดี ว่าซั่นว่านั่นน่ะ อย่าสู่เว้าดูหลายว่าแอนบ่ดัง แอนบ่ดังนั่นน่ะ ว่าซั่นว่าน่ะ บัดนี้นี่ลางคนก็ว่า AB นั่นสิรับตั้งแต่คอนเทนต์ รับตั้งแต่อันคำที่บวกติ คำที่ลบบ่รับติ ว่าซั่น คอมเมนต์ที่ลบบ่รับติ ซั่นนะ บ่แม่นจังซั่นเด้อ ซุมผมรับเบิด ซุมผมพร้อมสิแก้โต พร้อมสิจะปรับปรุง สำนึกในตัวเจ้าของตลอด เม้นจังใดมาซุมผมรับเบิด แอนปกติลาวบ่ค่อยเว้าเด้ ลาวบ่ค่อยตอบโต้ ลาวบ่ค่อยเล่นโซเชียล มีแต่ผมนี่ล่ะเว้านั่นน่ะ ก็ยอมรับ ยอมรับทุกอย่าง เว้ามาโลด บ่ฟ้องดอก บ่ฟ้องดอก ว่าซั่น บอยว่านั่นน่ะ พอลางคนก็ โอ้ย ว่าคักว่าแน่เนาะ ว่าแอนบ่ดังจังซั่นจังซี่ ไปจัดจังซั่น มันก็ขาดทุนแล้ว พะนะว่านั่นน่ะ โอ้ย บอย ศิริชัยก็ว่า ก็เข้าใจอยู่ สถานการณ์น่ะก็เข้าใจอยู่ ตอนนี้ค่าศิลปินก็บ่ทันได้แท้เด้ บ่ได้ผมก็บ่ว่าหยัง ผมเข้าใจสถานการณ์ผมอยู่ สถานการณ์ของผู้จัดเขาอยู่ เขาก็อยากจัดให้แอน อรดีนั่นล่ะ อยากจัดคอนเสิร์ตใหญ่ให้ พะนะว่านั่นน่ะ ก็แม่นโตผมเอง ผมก็บ่ว่าสิจัดแท้เด้ ว่าซั่นว่านั่นน่ะ ลาวก็ว่าลาวคำนวณอะไรทำไม แต่ว่าเขาสิจัด เขาเตรียมการมาเป็นปีแล้ว เฮาเป็นสามี เฮาก็เลยบ่ได้ว่าอิหยัง ว่าซั่นว่าน่ะ พอแต่จัดไปมันผัดขาดทุน บัดเนี่ยพี่น้องเอ๋ย บัดนี้ฮู้ว่าเขาขาดทุน ไลฟ์สดผมก็ยกให้เด้ ปกติไลฟ์สดนี่ต้องปันกัน 60-40 เด้ บัดนี้ผมฮู้ว่าเขาขาดทุน ผมยกให้เขาเบิดเลย ไลฟ์สดน่ะนะ บัดนี้คนไปเข้าเบิ่งไลฟ์สดก็บ่หลายปานใดพี่น้องเอ๋ย เนื่องจากว่าอะไรทำไมพวกผู้จัดมาเว้าอันนี้ อะไรทำไม บัดนี้นี่ FC AB ก็บ่อยากเข้าไปสนับสนุนเด้ บัดนี้พี่น้องเอ๋ย เขาสิไลฟ์สดวันที่ 7 ที่ 8 ปกติเนี่ยผมก็ไลฟ์สดซุเดือนเด้ แต่ว่าผมปล่อยเขาไลฟ์สดไปก่อน ผ่านวันที่ 7 ที่ 8 ไปแล้ว ผมก็สิไลฟ์ของผมเด้ บัดเนี่ยว่าซั่น ผมไลฟ์ซุเดือน เหมาเดือนพฤศจิกายน ผมก็สิจัดไลฟ์สด 357 บาทบ่ละว่านั่นน่ะ ผมก็สิจัดเด้ หลังจากเขาเจ้าไลฟ์สดผ่านไปแล้ว พะนะว่านั่นน่ะ ลาวก็เลยมาเน้นย้ำละ 36 นาทีกับการชี้แจงเรื่องดราม่าคอนเสิร์ต 15 ปี แอน อรดี อย่าสู่เน้นย้ำหลายว่าแอนบ่ดัง แอนบ่ดังนะ ซุมผมฮู้โต ซุมผมดี สำเนียกโตเจ้าของดี รู้กำพืดเจ้าของดี อย่าสู่เน้นหลายว่าบ่ดัง บ่ดังนั่นนะ บ่ดัง ซุมศิลปินซุมข่อยก็มีงานตลอดเด้ อย่าข่อยได้จับกำแอวเว้าเด้ นั่นล่ะ แต่บอยลาวก็เว้าแบบนิ่มๆ เด้ ลาวเว้าแบบมีสติเต็มร้อยนะ ลาวบ่ได้ว่าสิโต้สิเถียงกับผู้ใด มีบางคนก็แย้งมา ที่แย้งมานั่นล่ะว่า คอมเมนต์ลบๆ บ่รับเนาะ รับแต่คอมเมนต์บวกๆ เนาะ ว่าซั่นว่า แล้วก็อย่าสู่เว้าจังซั่นเด้อ ซุมผมรับเบิด ซั่น ลาวตอบดีๆ บอย ศิริชัย พี่น้อง ซุมเจ้าเข้าไปเบิ่งเต็มๆ เด้อ 36 นาที แต่ข่อยสรุปก่อนฮ้อนบ้านหันหัวก่อนจ้อนเส้นสินแล่นได้ส่ำนี้ล่ะ ผิดตกบกพร่องหม่องใดขาดหม่องใด ต้องกราบขอประทานอภัย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ